예, 바람이 아주 뭐 대단합니다. 예. 아, 무더위에 우리 또 시청자분들, 구독자분들, 예, 건강 예, 유념하시고 안전한 낚시 하시길 유림이가 또 멀리서나마 응원하겠습니다. 여기는 지금 장마 때 강수량이 별로 없었습니다. 그래가지고 못내 좀 아쉬운 감이 좀 많았는데 비만 좀 와서 좀 새물이 유입이 잘 됐으면 좋은 영상, 좋은 붕어 제가 한번 보여드리려고 했었는데 예, 그러지 못해서 조금 아쉽습니다. 예, 뭐 하늘 농사는 어쩔 수 없으니까. 예. 오늘 저는 아주 대형지에 상류로 들어와 있습니다. 예, 지금 바람이 엄청납니다. 바람을 피할 수 있는 자리들을 앉아야 되는데 지금 이곳이 아주 개알지 같이 퍼져 있는 곳이다 보니까 바람을 오늘은 그냥 한번 마주치면서 낚시를 한번 해볼 생각입니다. 예, 그래서 다행히 구름이 많아서 햇빛에 대한 일조량 부담도 좀 덜고 바람이 불어서 좀 선선한 편이니까 예, 인공 그늘막, 예, 자연 그늘막 벗삼아서 오늘 마른 밭에서 과연 어떤 입질이 들어올까 예, 낚시를 시작을 해보도록 하겠습니다. 낚싯대 일단 피고요. 진행을 해보도록 하겠습니다. 벌쩍은 안 되는데 예, 한 9시 끝 되겠습니다. 예, 이거 참 예, 좋습니다. 예상치 않은 입질이 들어왔는데 예, 이 녀석 바로 방생하겠습니다.
예, 이제 낚싯대를 정리를 좀 해야 될 것 같습니다. 이제 해가 맞은편 산으로 떨어졌네요. 오늘 뭐 큰 기대를 갖고 오지는 않았습니다. 예, 조금 이제 어려운 상황에서의 낚시를 또 즐겨봤는데, 예, 포인트는 참 좋죠. 예, 오늘 뭐 붕어가 안 나올 줄 알았는데, 예, 내심 조금 어려울 거라 생각이 들었는데 그래도 어떻게 한 마리가 나아졌습니다. 장마 때 그 강수량이 적다 보니까 중수가 너무 적었어요. 중수가 적다 보니까 유입되는 물도 없고 해서 입질을 월척급 입질을 보기에는 좀 힘들지 않았나 그렇게 생각을 해봅니다. 그래도 오늘 뭐 붕어가 또 어려운 상황에서도 저기 상공대에서 한 마리 나아졌는데, 예, 아주 뭐 그래도 뭐 월척은 아니지만 예, 참 고맙게 생각합니다. 예, 오늘 바람이 많이 불었습니다. 낚시에 하기에는 불편했었는데 많이 불편하죠. 낚싯대 이제 캐스팅하기도 불편하고 한데 예, 구름이 많고 하다 보니까 더위를 좀 피할 수 있었습니다. 그래서 뭐 안 좋으면 안 좋다고 할 수 있는데 바람이 오늘 그래도 뭐 좋은 점이 더 많았던 것 같아요. 예. 매번 갈 때마다 좋은 붕어들 낚으면 좋겠지만 또 이런 또 맛도 있어야 또 낚시가 또 다음이 기대되고 예, 또 설렘이 있는 것 같습니다. 이번 시간은 여기서 이렇게 마치고 다음 시간에는 조금 더 경관이 좀 수려하고 시원한 물가로 가서 또 한번 인사를 드리도록 하겠습니다. 예, 또 긴 시간 시청해 주셔서 감사드립니다. 유림이었습니다. 자, 가자.